เฮ็ดกับข้าวนั่นกะ ได้แต่แจ่วเหรอ กระดูกหมูมันยังบ่เปื่อย ได้แต่แจ่วนั่นเหรอ คือบ่ถ่ายคลิปน้องชายแน่ มาก่อนเฮ็ดหยัง อยากได้โทรศัพท์ มันกวนตีน มันเรียกโทรศัพท์ ไปแล้วก็มา มาแล้วก็ไป โอ้ย จะเป็นขูด มีแต่แจ่วนะกับข้าว ต้มกระดูกหมู แจ่วกินกับต้มกระดูกหมู เห็ดดำๆ บ่กล้ากิน โอ้ย เขากินเขาบ่เห็นตาย บ่าวเอื้อกินแล้วบ่ เขาก็กินแต่ว่า มื้อไหนก็แกงรวมเท่าใดอย่าง บ่ย้านตาย บ่ย้านตายย้อนเห็ด ดีแต่ว่าจังบ่ป่วย โอ้ย วันนี้ก็หยุดไม่ได้ดำนา ก็นอนพักผ่อนแล้วมั้ง ใคร ฉันนี่แหละ ลางาน สิไปซอยไผ สิซอยไผ บ่ไป ไปก็บ่ายพุ้น ไปหาเล่น หานั่งเล่นเลาะ เอาเดี๋ยวไปใส่ ออกนา แอบถ่ายนางค่ะ น้องชายนางก็มา น้องชายคำ ชายคูณ น้องชายหลา เว้าบ่จ๋านำไผก็ลงมาอีกแล้ว สาวแม่อีกแล้ว นั่งทำกับข้าว ทูจ้าหน่อย ทูจ้าหน่อย เห็นอยู่ อะไร ทูจ้าหน่อย ฮะ ทูจ้า ยาอะไร โอ้ย อีบ้า ฮะ อย่าบอกนะ เธออัดคลิปเหรอ ฮะ เห็นหน้าแดงกึกซึกอยู่ เธออัดคลิปเหรอ แอบถ่าย แอบถ่าย หน้าแดงเนี่ยดิ เธออัดคลิปเหรอ คลิป เม็ดเป็นสิว โอ้ย เป็นสิวเต็มหน้าอยู่ เหี้ย หน้าสดทีนี้ เอาว่าหน้าสดหรือกล้องนี่ สดนั่นแหละ หล่อเลยล่ะอ้าย หล่อแล้วแหละ เฮ็ดกับข้าวให้แม่กินก็ตำแต่แจ่ว บัดเฮ็ดเพราะว่าบ่กล้ากิน บ้าบ่ ว่าคือว่าลูกไผ่สิเอาลงไปฆ่าหญ้านี่ สบายดีเด้อ บอกเอฟซีหน่อย เอฟซีถามว่าเมื่อไหร่ ว่าเมื่อไหร่จะกลับ ไปเลยเหรอ ไม่เห็นหลายวัน แม่บอกว่ารอของฝากก่อน ของฝากอะไร ไม่รู้เขาฝากอะไรมาให้ ของขนมนมเนย เขาฝากมาหลายอย่าง ของฝากจากแม่น้องวินจ้า วันเสาร์เหรอ รอมาม่านำเรา โอ้ย มาม่าเช้ามาหยังก็ว่าเห็นลาวกินแหละ พอดีลูกชายลาวมาแล้วก็ลูกชายลาวกิน มาจักมื้อลูกชายหล่าเพิ่น ยังบ่ลุกจากที่นอนเด้อพี่น้องเอ้ยมื้อนี้ เพราะว่าไปซ้ำให้ตุ้ยๆ แล้วมื้อวานเนี่ย มื้อนี้พักผ่อนค่ะ ว่าจะซักผ้าซักผ่อนซักที่นงที่นอนนี่แหละ หาหยูกหาหญ้าให้งัวก็เดี๋ยวนี้เราเอาขึ้นมาปล่อยไว้เทิงแล้วล่ะ รอพ่อใหญ่รัฐลงมาตัดหญ้า สิไปหุบหญ้าแค่นั้นแหละ อ๋อ มันสิเน่าแหละ ไม่เน่าค่ะ ฝนไม่ได้ตก มันแห้งแล้ว วันนี้เสนอเมนูอะไร พ่อครัว แจ่วอะไรวะ แจ่วมะเกล็น บักเกล็น แจ่วเกล็นครับ แจ่วมะเกล็นครับ ต้มซี่โครงกระดูกหมู ถูกทั้งซี่โครงทั้งกระดูก ต้มกระดูกหมูพอกินกับแจ่วเหรอ ก็คือบ่ทอด บ่ โอ้ย ทอดแซ่บกระดอก ทอดมันบ่ดี แซ่บๆ ซื้อมาตำแซ่บ น่าเชื่อดอก ลงไปนะก็บ่ได้ไปไสกันนี่แหละพี่น้องเอ้ย นะก็ตื่นมานะก็เฮ็ดแต่กับข้าวให้แม่กินแค่นั้นล่ะ มันก็บ่ได้ถ่ายคงถ่ายคลิป ให้ถ่ายมื้อละคลิปกันทั้งยาก โน่นนี่นั่นเรื่องมาก มันบ่มีไผจับ มันบ่มีไผจับ อ้าว บอกเอฟซีนะแม่ว่าวันไหน บอกอะไร เอาก็เอฟซีถาม ไม่รู้เมื่อไหร่ วันไหนจะกลับ จะกลับมาหรือเปล่า กลับอยู่ครับ กลับอยู่ครับ กลับอยู่ด้วยครับ ไหนจะเป็นอาทิตย์หน้ามั้ง อันยังรออันนี้ อันพี่ พ่อน้องวิน พ่อน้องวินเพิ่นสิฝากของมา ฝากเครื่องซักผงซักผ้า รอไอ้ติดตั้งให้แม่ซะก่อน เอาหลานซอยเราอีกสักอาทิตย์หนึ่ง บ่ได้เอาดอก มันบ่ได้อยู่นำ มันไห้ เฮ็ดกับข้าวให้เรากินนั่นแหละ อยู่ทำกับข้าวให้เรากินไปก่อน เด้ แต่น้องชายก็มาแล้วแม่นติ น้องชายก็มาแหละ เดี๋ยวจะให้ดูต้มกระดูกหมู โอ้ย เบิ่งเพิ่นเบิ่งต้มกระดูกหมู ไผสิอยากเบิ่งต้มกระดูก ต้มแซ่บกระดูกหมู ต้มแซ่บกระดูกหมูนี่คือใส่ ไปโค้งเดี๋ยวเพิ่งเฮ็ดกิน ก็มันเปื่อยสักหน่อยหนึ่งก่อน ก็เราเป็นหิวข้าวแล้ว โอ้ หิวแล้ว หิวแล้ว สิไปสีข้าวอะ สิเอาข้าวไปสี วิน วินยังนอนอยู่ เอ๊ะ ซื้อกว่ามืดๆ มากแล้วนี่ ฝนสิมา อันนี้แดดแจ่มนะ ยังบ่ได้ลุกออกแต่บ่อน เมื่อกี้ยังแดดอยู่ มืดมากเลย เอาสักเค เดี๋ยวก็สิไปหาซักผ้าห่มซะก่อน กวาดห้องถูห้องก่อน มื้อนี้อยู่บ้าน พี่น้องเอ้ย บ่ายๆ พุ้นละจั่งสิไปหาตุ้ยๆ ตอนเช้านี่ยังบ่ได้ลุกออกจากที่นอน มื้อนี้ตื่นสาย ขอตื่นสายสักวันนะ ปวดกระตนกระโต คันเนื้อคันโต ส่วนนางก็ให้อยู่กับแม่อีกสักอาทิตย์หนึ่ง รอของฝากเข้ามาก่อนเนาะ พ่อน้องวิน แม่น้องวิน สิฝากของฝากหยัง ตู้ยงตู้เย็นมา เพิ่นรอติดตั้งตู้ เอ้ย ตู้เย็นกับตู้ซักผงซักผ้าให้แม่เพิ่นก่อน ผู้ใดที่ถามหาลีโอก็เด้อ นางไม่ได้ถ่ายคลิปนะคะ บอกให้ลงช่องใหม่สักคลิปก็ไม่ถ่าย มันไม่มีใครถือกล้องจับกล้องให้เลย ก็ตั้งไว้ไง ยังไม่รู้ ทุลักทุเล โอเค จะไปหาซักเครื่องก่อน บาย บ ายไหวแล้วครับ